ప్రపంచంలోనే అత్యంత వింతైన చిలుక కకాపో. కకాపో చిత్రం మరియు దాని గురించిన కొన్ని అద్భుతమైన నిజాలు ఫ్యాక్ట్స్ ఇక్కడ ఉన్నాయి. కకాపో పక్షి గురించిన ఆసక్తికరమైన నిజాలు. కకాపో ఫ్యాక్ట్స్ ఇన్ తెలుగు. రెక్కలున్నా ఎగరలేదు. ప్రపంచంలోనే ఎగరలేని ఏకైక చిలుక జాతి కకాపో మాత్రమే. ఇవి భూమిపై నడుస్తూ లేదా చెట్లను పాకుతూ తిరుగుతాయి. చిలుకల రాజు. బరువులో ఇది ప్రపంచంలోనే అత్యంత బరువైన చిలుక. ఒక పక్షి దాదాపు 2 నుండి 4 కేజీల బరువు ఉంటుంది. అందుకే ఇది గాల్లోకి ఎగరలేదు. గుడ్లగూబలాంటి ముఖం. దీని ముఖాన్ని చూస్తే చిలుకలా కాకుండా గుడ్లగూబలా కనిపిస్తుంది. అందుకే దీనిని ఔల్ ప్యారోట్ అని కూడా పిలుస్తారు. రాత్రి కాపలాదారు. ఇవి పగటిపూట దట్టమైన పొదల్లో దాక్కుని రాత్రి వేళల్లో మాత్రమే ఆహారం కోసం బయటకు వస్తాయి. తీపి సువాసన. కకాపో పక్షుల శరీరం నుండి ఒక అద్భుతమైన తీపి వాసన వస్తుంది. ఇది తేనె, పండ్లు లేదా మల్లెపూల సువాసనను పోలి ఉంటుంది.